가을만 되면 콧물 재채기 폭발. 가을만 되면 코가 막히고 재채기가 멈추지 않으신가요? 이게 바로 호흡기 알레르기입니다. 환절기엔 공기도 건조하고 미세먼지까지 더해져서 증상이 심해지죠. 특히 50대 이후엔 단순 비염이 천식으로 악화되는 경우도 있습니다. 그래서 관리법 3가지. 첫째, 외출 후엔 꼭 손발, 얼굴까지 깨끗하게 씻기. 둘째, 집안 먼지와 진드기 잡으려면 자주 환기하고 청소하기. 셋째, 미세먼지 많은 날은 KF 마스크 꼭 착용하기. 이 작은 습관이 가을철 호흡기를 지켜줍니다. 다음엔 가을에 더 심해지는 우울감과 계절성 우울증 관리법으로 이어가겠습니다.